กราบสวัสดีพ่อแม่พี่น้องทุกท่านที่กำลังรับชมอยู่ในขณะนี้ คุยและข่าวทางช่องตามติดชีวิตอีสานโดยทิดแดงคนไข้ นำเอาข้อมูลแนวทางที่น่าสนใจนะครับ หลายสำนักหลายอาจารย์เพิ่นเอื้อเฟื้อแบ่งปันมาเนาะ ทิดแดงก็มาฝากตอนเว้าสู่กันฟัง แลกเปลี่ยนมุมมองความคิดเห็นซึ่งกันและกันเด้อ พ้อกันคลิปนี้ขณะที่ทิดแดงกำลังเว้าอยู่นี่นะครับ 11 นาฬิกา 49 นาทีของวันที่ 14 มิถุนายน 2568 สิพาพี่น้องมาฟังปู่สมพงษ์เพิ่นแบ่งปันมานะครับ เลขเทวดาโผดผายสามตัวเม็ดเดียว พี่น้องครับ บ่ควรสิพลาดด้วยเหตุผลประการทั้งปวง ทั้งข้อมูลภาพและข้อมูลเสียงที่ทิดแดงนำมาฝากตอนพี่น้องในคลิปนี้ เป็นการทำนายตัวเลข ทายตัวเลขผลการออกรางวัลของสำนักงานสลากกินแบ่งรัฐบาล จัดทำขึ้นเพื่อความบันเทิงเท่านั้น ห้ามเล่นการพนันที่ผิดกฎหมาย เป็นความเชื่อส่วนบุคคล โปรดใช้วิจารณญาณในการรับชมรับฟังนะครับ สิพี่น้องฟังเสียงของหลวงปู่สมพงษ์นะครับ นมัสการครับปู่ครับ โอ้ เจริญพร โยมแดง ปู่โทรไปหาโยมแดงเช้า ครับ แม่นอยู่ครับ ผมเห็นอยู่ โอ้ย ช่วงนี้น้ำท่วมเข้าบ้านแม่ปู่ โอ้ น้ำหลายติ น้ำหลายครับ โอ้ มันก็คือว่าเข้าวันใหม่เนาะ ครับ มันว่าผู้ใดโทรมาก็บ่ได้รับจักคนน่ะเนาะ โอ้ย พี่น้องเพิ่นก็สิว่าอยู่ละ คือประกาศให้หยังเบอร์โทรก็สิว่า แม่น ยามใดเลขดีๆ ก็บ่ได้บอกโยมแดงทีนี้ ครับ ยามใดเลขคักๆ ก็บ่ได้บอกโยมแดง โอ้ย พี่น้องมันสิมีเงินได้จังใดเนาะ ก็คิดนำอยู่เด้ ครับปู่ ส่งเลขไปให้เบิ่งจังซี่ บ่ได้คุยกันจังซี่ มันจังใดเขาสิเข้าใจบัด มันบ่อธิบายตื่มเนาะปู่เนาะ แม่น ปู่ว่า โยมแดงเอ้ย มันอาจสิไปฮานอยได้เด้อ ไปลาวได้เด้อจังซี่ เฮาก็บ่ได้คุยกันแม่นบ่ ครับ มันก็ไป มันบ่มารัฐบาลไทย มันสิไปลาวเด้อ เลขตัวนี้ เฮาก็ได้คุยกัน มันก็ยังดีแม่นบ่ล่ะ ครับ ปู่ว่ามันก็ขาดโอกาสของการที่บ่ได้คุยกันสนทนากัน มันขาดเด้ ผู้เพิ่นติดตาม ผู้เพิ่นถ่าเนาะปู่เนาะ แม่น ผู้รอความหวัง มันก็มีเด้โยมแดง ครับ อันปู่จำพรรษาไสครับ ปีนี้ ไปพุ้นล่ะ ปู่สิไปทางพุ้นล่ะ คือเก่าพุ้นล่ะ โคราชพุ้นน่ะ บ่ ทางเสิงสางพุ้นคือเก่าล่ะ โอ้ เสิงสางเนาะ หม่องเก่านั่นล่ะเนาะ หม่องภูมิดีๆ เนาะปู่เนาะ ภูมิก็ดีอยู่ดอกพุ้นน่ะ แต่ว่าสู้บักนี้บ่ได้ บักนี้เลขเข้าดี โอ้ เลขเข้าดี เลขลาวก็เข้าดีเด้โยมแดง ครับ เลขลาวนี่ปู่ก็สะออนคือกันเด้ มื้อ แต่จังว่า มันออกมื้อวานนี่ มันออกมื้อวานนี่ปู่ได้ 603 ว่ะ ครับ มันออก 630 ว่ะ ผมเสียดายอยู่เด้ โอ้ย คันได้ออกช่องนี้ ให้ เสียดายเนาะ พี่น้องเลขลาวนี่ มันได้คักๆ เด้นี่แม่นบ่ล่ะ ก็จังว่าบางเทื่อผมเฮ็ดอันนั้น ผมก็แนบเบอร์โทรปู่ลงนำอยู่ บางเทื่อว่าพี่น้องเพิ่นอยากคุยโดยตรงซี้นะ เออ มันบ่มีคนโทรมาหาปู่จักคนดอก โอ้ ครับ ครับ บ่เป็นหยัง เพราะเขาก็สิย้านรบกวนจังใดบุ ก็บ่เป็นหยังดอก ครับ แต่ว่าขอให้ปู่ได้กลับคุยกับโยมแดงจักหน่อย ให้เข้าใจในเรื่องตัวเลขนะ ครับปู่ คืองวดนี้ปู่ส่งให้เบิ่งแล้ว แต่ว่าปู่ตีเป็นหางเดียวนี่บ่ปู่ ปู่มั่นใจหางเดียวเลย 739 เนี่ย แม่น เฮาบ่ต้องไปเล่นหลายตัวดอก คันซั่นผมสิลงเป็นตัวกัน เป็นเลขแทนให้พี่น้องเพิ่นนำเนาะ เออ ลงไปโลด แต่ว่ากับนี่ล่ะ กัน 7 เป็น 1 กัน 3 เป็น 8 กัน 9 เป็น 6 หยังประมาณนี้ล่ะครับ ผมสิลงให้พี่น้องเพิ่นพิจารณาเอา เดี๋ยวเพิ่นสิพลิกแพลงหาเอาดอก โอ้ มันคือสิไปหลายตัวเสียละ มันเป็นเลขตัวกันซื่อๆ ดอกปู่ แต่ว่าหลักๆ ที่ปู่ตีให้ก็นี่ล่ะ 739 736 เท่านั้น คันแม่นปู่สิกันก็ได้เนาะ ปู่ว่าจั่งซี้ เอาจั่งซี้ซะ บ่ต้องไปกันแบบนั้นดอก เอาคือว่าเลขปู่ให้ไป 739 ก็คือยังจับคู่กันอยู่ในหั่นนี่ เขาเจ้าแซ่บแบบนี้แหละ โอ้ จับสองตัว จับหน้าจับหลังเอาเนี่ย แม่น ครับ โยมแดงเบิ่งดีๆ เด้อ เลขเนี่ย มันเป็น 9 แล้วก็ตัวอยู่ในกลางนี่ ปู่ว่ามันเป็น 3 ตัวอยู่สุดท้ายเป็น 7 เด้ ครับ นั่นแหละ มันเป็น 739 หรือว่าเลขมันสิออกแบบว่า ถ้าบ่ออก 739 มันสิออก 937 จั่งซี้นะ เอาเป็นว่าให้จับกันแบบ ถ้าเฮาสิจับก็จับเป็นแบบว่าหมุนอยู่ในหั่นล่ะ เลขสามตัวเนี่ย ตัวที่แรกตัวทั้งปลายๆ เนี่ยเป็น 7 บ่ปู่ แล้วก็ยับลงมากลางนี่เป็น 3 แม่น แล้วก็เลข 9 อยู่อันท้ายหมู่นี่ เออ นั่นล่ะ นั่นล่ะ มันเป็นจั่งซั่นเด้โยมแดง เพิ่นให้เลขไทยเลขอาราบิกแม่นบ่ ครับ มันเป็นเลขสองอย่างสามอย่างเพิ่นเด้น่ะ ครับ แต่ว่า 7 นี่คันแม่นตัวนี้ 7 ไทยก็แม่น 7 อาราบิกก็แม่นเด้นี่เนาะ เออ 7 งามเน่นน่ะ โยมแดง 7 งามเน่น นำกันเลยครับ 7 งามแล้ว ตัวนี้กลางมัน ปู่ว่ามันเป็น 3 ตัวสุดท้ายก็ต้องเป็น 9 คักๆ นั่นล่ะ แม่นครับ แต่ว่าบัดนี้ปู่ก็มีความฝันอยู่ดอก ปู่มีความฝันว่า คนอยู่ในหมู่บ้านที่ปู่อยู่นี่แหละ แต่ว่าบัดนี้เขามาหาปู่นี่ ในความฝันนี่ บ้านเลขที่เขา 39 น่ะ โยมแดง โอ้ ปู่ก็เลยมั่นใจเลยว่าเลขต้องออก 39 แท้ๆ โอ้ ความฝันก็ประจวบเหมาะกับเลขเทวดาโผดผายพอดี แม่น มันต้องมีแนวประกอบกันอีกเด้ เฮาก็สิตีถืกแม่นยำ ครับ คือจั่งเขาสิมาทำบุญจั่งซี้ เขามาหาปู่เนี่ย เขามาจากบ้านเลขที่ 39 ถือว่าเขาจะมาทำบุญนำอาจารย์จั่งซี้ คำว่าอาจารย์เป็น 7 ได้แม่นบ่ล่ะ ครับ ปู่ก็ โอ้ เทวดามาเฮ็ดให้ มันก็ตีได้ส่ำนี้ ตัวนี้ 739 เข้าบ้านเลขที่เขาเลย เอาง่ายๆ เลย บ่ต้องไปขยายเลย คือว่าเลขตัวเดียวนี่ ถ้าถืกก็ถืกหลาย ถ้าบ่ถืกก็บ่มีคนเสียใจดอก มันตัวเดียวเนาะ แม่น แข็งๆ ไปเลย โยมแดง บ่ต้องไปอ้อมค้อมเลยแหละ ว่าซะไป บ่ต้องไปขยายให้หลายให้พี่น้องงงดอกติ แม่น ปวดหัวนะ คือปู่ให้ 06 09 จั่งซี้ ครับ ก็บ่ต้องแปลไปเป็นตัวอื่นอีกแล้ว มันก็ออก 06 09 เรียงกันเลย เห็นงวดที่ผ่านมา เห็นบ่ ครับ ปู่ส่งเลขน้ำมนต์ไปให้ มันสิตีได้ส่ำนั้น ว่าซะไป โอ้ 0 กับ 6 เนี่ย แต่เพียงแต่ว่า 6 มันกับ 9 ได้แม่นบ่ล่ะ ครับ 0 ก็คือ 0 แม่นบ่ล่ะ นี่แหละมันสำคัญ เฮาต้องเอาแข็งๆ เด้ คันแม่นมันบ่นั่น มันก็บ่หลายโตแม่นบ่ปู่ บ่ พี่น้องเพิ่นก็สิบ่ได้นั่น เสีย แม่น มีเงินหน่อยก็เล่นได้นะ ครับผม เฮาต้องมั่นใจในตัวผู้เฮาเชื่อถือว่าเทวดาเพิ่นให้เฮานะ ครับ เพิ่นให้เฮาแล้วมันบ่เปลี่ยนแปลงดอก มันก็ออกของเพิ่นนั่นแหละ ปู่สิให้โยมแดงลงตัวเดียวเลย ตัวเดียว 739 เนาะปู่เนาะ แม่น ตัวเดียว 739 ล่ะ เพียงแต่ว่าโยมแดงจับ 79 37 แล้วก็ 39 เท่านั้น ให้เขาเท่านั้นล่ะ ครับ อย่าให้สองตัว แม่น เอาแข็งๆ เอาแข็งๆ เนาะ ครับปู่ เอาแข็งๆ นี่แหละเนาะ แม่น ปู่อยากให้ญาติโยมได้ อยากให้ญาติโยมได้เด้ โยมแดง เดี๋ยวคันซั่นผมสิแปะเบอร์โทรปู่ลงนำ พอดีเลยสิขออนุญาตเอาเสียงปู่ลงนำเด้อ เอา บ่เป็นหยังตั๊ว ปู่ยังสิดีใจตั๊ว เพราะว่าบ่ได้คุยออกเสียงจักเทื่อเนาะ แม่นครับ โอ้ย เฮาบ่ได้คุยกันนานแล้วเด้อปู่ นั่นแหละ โยมแดง ปู่โทรไป โยมแดงก็บ่มีเวลาเนาะ โอ้ย ครับผม จักสิว่าจั่งใด๋ หลบหน้าหลบหลังอยู่ปู่ครับ เป็นตาเอฟซีเขาด่าคือหยังเด้ ก็ไคแหน่ ตั้งแต่ว่าเฮาเข้าใจกันน่ะปู่ มันผู้จั่งหนึ่งเขาก็สิเครียดให้ผมเด้ปู่ โอ้ย ก็เครียดแต่เพราะว่า โอ้ ปานใดมันก็บ่รับเนาะจั่งซี้นะปู่ แม่น ตัวนี้ตัวสำคัญเด้ โยมแดง ถ้าคนเฮาถ้าได้รับสายกันคุยกันน่ะ มันดีใจเด้ ครับ มัน โอ้ย มันพอใจยิ้มเปยๆ เบิดมื้อพุ้นเด้ บางคนเพิ่นโทรเข้านี่ผมอยู่นาจั่งซี้แหมครับ บางอาจารย์เพิ่นโทรเข้าผมอยู่นา แล้วก็ผมก็บ่มีปากกาบ่มีหยัง ผมก็คุยกัน แล้วอาศัยว่าสิเอาเสียงบันทึกมาเฮ็ด พอฮอดมาฮอดบ้านเพิ่นลืมจั่งซี้แหมปู่ จั่งซั้นแหล้ว คนหลายสำนักถมเข้าถมเข้าก็เลยลืมเพิ่นไปเลยจั่งซี้นะ เพิ่นก็เครียดให้ผมก็มีอยู่เด้ปู่ โอ้ย ก็จักสิว่าจั่งใด๋เนาะ มัน นี่แหละ คันเฮามันยากหลายเวียกหลายงาน ครับปู่ ถ้าคนบ่เข้าใจเขาก็เครียดให้เฮาพุ้นแหละ ก็จั่งว่า เขาก็บ่ติดตามมันจักเทื่อดอก เขาสิว่าจั่งซั้นตั๊ว แต่ปู่บัดเข้าใจ แต่ว่าเพียงแต่ว่า โอ้ โยมแดงนี่คือบ่มีโอกาสได้สัมภาษณ์กันเนาะ เพราะว่าบางครั้งยามได้เลขคักๆ จั่งซี้ก็พอได้ เฮาญาติโยมก็เขาสิได้เข้าใจโตนั้นโตนี้แม่นบ่ล่ะ คือเสียดายโอกาสนำญาตินำโยมเนาะปู่เนาะ แม่น ตั้งใจเฮาจั่งใด๋ อันยามสิได้เพิ่นโทรบ่รับนี่แหล้วเนาะปู่ มันเป็นตาซังเลยเนาะ แม่น นี่แหละตัวสำคัญนั่น ยามส่งเลขให้ไปเนี่ย เลขตัวนี้เด้อปู่ว่าเป็นเลขลาว โยมแดงเอาไปลงเลขรัฐบาลพุ้นเนาะ มันสิไปถืกจั่งใด๋เนาะ อยากอธิบายเสริมก็บ่ได้อธิบายแม่นบ่ แม่น เออ โอ้ย เขียนเอามันสิอธิบายได้ส่ำใดเนาะปู่เนาะ บ่แล้ว บ่แล้ว บ่คือคุยกัน บ่คือเว้ากันเด้ คุยหน่อยๆ มันก็ยังดี ต้องเสียสละเวลาเด้โยมแดง ครับปู่ โอ้ย ครับ ลางเทื่อก็คือว่าล่ะ สิว่าจั่งใด๋ แต่ผมก็สิพยายามดอก คันแม่นปู่โทรมา ปู่โทรหาโยมแดงจนวินแล้วเด้ จนวินแล้ว จนปู่ขี้คร้านแล้วเด้ พอดีมื้อนี้ผมเมื่อยครับ พอดีได้นั่งหน้าคอมพอดีครับ มาแต่นามื้อเช้านี้ เออ แล้วภารกิจเลาะเบิ่งน้ำแล้วก็ได้นั่งหน้าคอม ก็ได้ฟ้าวคุบปั๊บเลย ปู่โทรมานี่ นั่นแหละก็ปู่ว่าโอกาสของเฮามัน โยมได้เห็นเลขเทวดาแล้ว เขาเจ้าก็สิได้พิจารณานำเฮาแม่นบ่ล่ะ ครับ มันได้ บัดนี้เฮาก็ได้สัมภาษณ์กันจั่งซี้ ปู่ว่าญาติโยมเพิ่นก็สิได้เบิ่งได้ฟังเสียงเฮาแล้ว ผู้เขาก็สิมั่นใจไปเด้ ผู้เขาอยากพึ่งทางนี้เนาะ ครับ ปู่เว้าอิหยังกับพี่น้องญาติโยมแหน่ครับ ปู่ครับ นิมนต์ครับ เชิญครับ ปู่ก็มีแต่ความคิดฮอดคิดถึงญาติโยมแหละ ที่เคยได้ลงช่องโยมแดงก็ได้ แต่ว่าก็โดนบ่ได้คุยกับเพิ่น โทรไปหาเพิ่น เพิ่นก็บ่รับสาย โยมเอ้ย เข้าใจปู่โลดเด้อ บ่เรียกปู่นี่คิดฮอดโยมอยู่ตลอดละ มันอยู่กับโยมแดง เอาส่ำนี้ละ โยมแดง กราบนมัสการครับ ดีเด้อ สาธุ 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 เจริญพร ครับ พี่น้องครับ เสียงของปู่สมพงษ์นะครับ ก็หันแม่นอีหลีนั่นล่ะ บางเทื่อทิดแดงก็บ่ได้รับอีหลีนะครับ ส่วนมากเวลาอยู่ท่งอยู่ท่าเนาะ ติดภารกิจทางอื่นนี่บ่ได้รับสายอีหลี กราบประทานอภัยเด้อนะครับ พ่อแม่พี่น้องทุกท่านนะครับ คันแม่นคือจั่งช่วงนี้ก็นั่งอยู่หน้าคอมเนาะนะครับ หลวงปู่เพิ่นโทรมาก็ฟ้าวคุบปั๊บโลดจั่งซี้ล่ะ แต่ว่าบางเทื่อนี่คันแม่นยามเดิกจั่งซี้ก็ลืมคาวจั่งซี้ก็มีนะครับ คือจั่งมื้อวานนี่ก็นัดกับคุณรัศมีไว้เนาะ เพิ่นว่าสิแบ่งปันเลขฝันมา ก็นัดเพิ่นไว้ว่าแป๊บหนึ่งน่ะ ก็ยามนั้นก็ปิดคอมแล้วก็เข้าไปนอนซื่อๆจั่งซี้แหมพี่น้องครับ นะครับ เอา ก็ต้องกราบประทานอภัยหลายๆเด้อ ทางพุ้นก็ได้ สำหรับปู่เพิ่นว่าให้ตีเป็นหางเดียวเลย บ่ต้องไปกันหลายตัวให้พี่น้องเพิ่นยุ่งยากดอกทิดแดงว่าซั่น 739 นี่ล่ะ คันอย่างสิยายก็ยายสองตัว 73 37 79 97 กับ 39 93 นี่ล่ะว่าซั่น ส่วนว่าทิดแดงว่าสิกันไว้ให้ตัวสีขาวๆนั่นนะครับ กัน 7 เป็น 1 กัน 3 เป็น 8 กัน 9 เป็น 6 นี่ ปู่เพิ่นว่ามันสิหลายโพด เพิ่นบ่ให้กันนะครับ ก็ขออนุญาตขีดทับไว้เนาะนะครับ อันนี้เป็นเลขเทวดาโผดผายปู่สมพงษ์ 16 มิถุนายนนะครับ พี่น้องครับ 739 เด้อ พี่น้องอยากสออยากถามปู่เพิ่นก็โดยตรงโลดเด้อนะครับ นั่นล่ะนะครับ หม่องสอหม่องถามก็ได้ ทิดแดงก็แนบไว้ให้อยู่นะครับ เป็นการทำนายตัวเลขพี่น้องครับ ย้ำอีกเทื่อหนึ่งเนาะนะครับ ทายตัวเลขผลการออกรางวัลของสำนักงานสลากกินแบ่งรัฐบาล จัดทำขึ้นเพื่อความบันเทิงเท่านั้น ห้ามเล่นการพนันที่ผิดกฎหมาย เป็นความเชื่อส่วนบุคคล โปรดใช้วิจารณญาณในการรับชมรับฟัง กราบขอบพระคุณพี่น้องทุกท่านนะครับ อยู่เป็นหมู่ให้กำลังใจซึ่งกันและกัน เอา พ้อกันใหม่คลิปหน้า พี่น้องผม สวัสดีครับ